這下𠊎等先來熟識一下，等一下上課會用著个詞彙，大自家愛記得跈核唸哦。不見了，毋見忒咧，毋見忒咧。補辦，補辦，補辦。健保卡，健保卡，健保卡。身分證，身分證，身分證。兩寸照片，兩寸相片，兩寸相片。工本費，工本費，工本費。馬上，黏時，黏時。就能，就使得，就使得。 你好，請問愛辦麼个？ 壞咧，𠊎个健保卡毋見忒咧，愛仰結煞正好？ 你係在𠊎等這位補个係無？ 係啊。 補辦需要若个身分證，同一張2寸个相片，還愛工本費200個銀哦。 黏時就使得拿著，係無？ 無恁遽，好咧，會用掛號寄分你。 好，勞力你。